কেনে শিলগুটি দলি আছে। ও, দে, নকা না। কইছু। দেখছো মানুষখান কেনে খেদিছে? মানুষখান কেনেকে খেদিছে? ওই, ফায়ারিং কর, ফায়ারিং। গুলি মার, গুলি মার, ওই, গুলি মার। তো আশা করি সারা ভিডিওটা দেখছো। এই ভিডিও একটা অইছে গোয়ালপাড়ার ভিডিও। গোয়ালপাড়াত ধুবড়ি জেলাত খুব কয়েকদিন থাকি উচ্ছেদ অভিযান চলের, সারাই জানো। বউত সোশ্যাল মিডিয়াত ভিডিও আছে, কিন্তু সোশ্যাল মিডিয়াত ভিডিও বউত দেখতে পারতা, কিন্তু এই ভিডিও একটা দেখছি, এই ভিডিও দেখিয়া মানে নিজর বউত কষ্ট লাগছে। মানুষ যে সময় মানষর বাড়িঘর কুন্তা থাকে না, মানষর মানে পিছেদি হরতে হরতে যে সময় গিয়া মানষর বেরো ফিট লাগি যায়, ওই সময় মানষে কিতা করইন, সামনে যে থাকে তার বায়দি ফিরইন। এখন না ফিরলে তার মানে বাঁচার কুনু উপায় নাই। তে অউ অবস্থা অইছে গোয়ালপাড়াত, সব মানষর বাড়িঘর ভাঙ্গিয়া ফালাই দিতরা, মানষর চাইরোবায়দি অন্ধকার অই যার, মানষর বাঁচার কুনু উপায় নাই। অউ মানুষ পুলিশর বায় ফিরছইন, ফিরিয়া পুলিশেও গুলি চালাইতরা, মানষেও যার পাবলিকর আতো যে লাঠি জাটা যা আছলো, মানষেও হামলা করতরা, কারণ মানষর ছাড়া আর কুনু উপায় নাই। মানষর আর মানে থাকার জাগা নাই, যে জাগাত থাকতা অউ জাগাও থাকের না, মানষে আর করতা কিতা, করার কুন্তা নাই। কিন্তু এই ভিডিওত দেখতে পারছো, পুলিশে গুলি চালাইতরা। একটা মেয়ে মানষে ভিডিও বানার, ভিডিও বানাইয়া পুলিশরে কর, "মার, মার, গুলি মার, মার।" মানে ভিডিওত হুনা যার, মার, মানষরে ওবায়দি খেদাইতরা, আর তাই ওই ভিডিও বানার দৌড়াই দৌড়াই পুলিশর লগে অইয়া আর কর, "মার, মার।" কতটুক কার কিলা লাগছে, কমেন্ট বক্স খালি আছে, কমেন্টো জানাইতে পারো সারায়। কিন্তু আমার নিজর দেখিয়া খুব বেশি খারাপ লাগছে। আর আইজকু যে মানষে ই মানষর দুখ কষ্ট দেখিয়া আসিতরা, আর মানষে তো কষ্ট করতরা, তারা দেখিয়া আসিতরা, নিশ্চয় তারারও ইলা একদিন আইবো। আইলে অউ অলা তারারে মানষে খেদাইবা, আর মানষে অউ অলা তামাশা দেখবা। কারণ অইছে যে যেখান করে ইখান তার লাগি থাকে, ইখান লেখিয়াউ আইছে। আইজ তারা আসিতরা, কারণ আইজ যেরা বিপদো আছে তারাও একদিন আসিবা, যেতা আইজ আসিতরা তারার লাগি। তে সারায় খুব বেশি বেশি করি ভিডিওটা শেয়ার করিও। আর এই যে মানষর লাগি সারায় দোয়া করিও, এই মানষর লাগি, যাতে অউ মানুষ এক আশ্রয় থাকতো পারে, কারণ কষ্ট যেখান আই গেছে, ইখান আর হরাইতে পারতরা না, মানষে করার কুন্তা নাই। সব কিছু আল্লার উপরে ভরসা। সারায় বেশি বেশি অউ মানষর লগে দোয়া করিও, যাতে অউ মানুষ হেফাজতে থাকতা। আর ভিডিওটা সারায় শেয়ার করিও।